갈대와 떡갈나무 살랑살랑 바람이 부는 화창한 어느 날 뜰판에 머릿게 서있는 떡갈나무 한 그루가 있었어요. 떡갈나무는 자신의 모습이 무척 자랑스러웠지요. 이 굵고 탄튼한 기둥과 곱고 길게 쭉 뻗은 가지들 봐봐. 또 잎들은 윤기가 자르르 흐르다 못해 반짝거리잖아. 그리고 빼곡히 있는 잎사귀들 때문에 한껏 멋있어 보인단 말이지. 나처럼 멋있는 나무는 이 세상 어디에도 없을 거야. 떡갈나무는 멀리서도 자신의 모습이 보일 수 있게 곱게 서서 큰 키를 더 크게 만들었지요. 떡갈나무에 계속되는 자랑에 주변의 모두가 귀찮아했어요. 또 시작됐네. 어휴 듣기 싫어. 매일 똑같은 자랑에서 뭐한담. 내버려 둬. 난 이제 하도 들어서 떡갈나무가 자랑하는 거 똑같이 따라 말할 수 있겠다니까. 떡갈나무는 작은 바람에도 흔들리는 갈대들이 너무 우스워 보였어요. 갈대들아 너희 작은 바람에도 몸이 흐른들 철이 흔들거려서 어떡하니 갈대들이 말했어요. 우린 괜찮아. 그러자 떡갈나무가 나는 정말 너희가 걱정돼 사는 말이야. 만약 조금 더 센 바람에 너희가 꺾이거나 뽑히면 어쩜 좋으니? 아이고 불쌍하고 가련한 갈대요. 떡갈나무의 조롱에도 갈대들은 전혀 신경 쓰지 않았어요. 그러던 어느 날 갑자기 먹구름이 몰려와 맑은 하늘을 뒤덮었지요. 번쩍번쩍 번개와 우르르 꽝꽝 천둥이 쳤어요. 그리고 곧이어 폭풍우가 몰아치기 시작했지요. 거세게 부는 바람 때문에 들판에 있는 식물들 모두 힘없이 흔들리고 있었어요. 떡갈나무만 빼고 말이죠. 갈대들아 나는 굵고 튼튼한 기둥 덕분에 괜찮은데 너희는 어쩌니? 뽑히지 않게 뭐라도 단단히 붙잡고 있으렴. 떡갈나무는 세찬 바람에도 끄덕없는 자신의 몸을 마구마구 뽐냈지요. 바로 그때였어요. 우지 끈! 으악! 바람이 더 세게 몰아치자 쩍 하고 갈라지는 소리가 나더니 튼튼한 떡갈나무의 기둥이 부러졌지 뭐예요. 그 모습을 본 갈대들이 말했어요. 예 떡갈나무야, 해로는 불어오는 바람을 맞서지 말고 흔들릴 줄도 알아야 한단다. 떡갈나무는 몸이 부러지고 나서야 잘못된 자신의 행동을 후회했답니다. 떡갈 carr ... 떡갈나무 ... 떡갈나무 ... 다음 영상에서 만나요.